윈파일의 드라이버 통합하기 윈파일의 드라이버를 통합해 보겠습니다. 윈파일 편집 도구, 윈파일, 추가할 드라이버를 준비하세요. 윈파일 편집 도구는 아래 설명을 참고해서 다운받으세요. 윈파일 편집 도구를 실행하세요. 예를 누르세요. 마운트 드라이버 통합 메뉴를 누르세요. 원본 이미지는 수정하려는 윈파일을 열으세요. 드라이버 위치는 추가할 드라이버가 있는 폴더를 선택하세요. 드라이버 파일이 있는 상위 폴더를 선택하면 됩니다. 변경사항 저장을 체크하세요. 마운트를 누르세요. 윈파일이 마운트 됐습니다. 윈파일 편집 도구로 다시 돌아와서 통합을 누르세요. 드라이버가 통합이 됐습니다. 마운트를 해제하세요. 마운트를 해제하세요. 마운트가 해제됐습니다. 윈파일의 드라이버 통합 작업이 끝났습니다. 이제 수정된 윈파일을 사용하면 됩니다. 여기까지 윈파일의 드라이버를 통합하는 방법이었습니다. 5. 비엌의 드라이버